އަތުކުރި އޮޅާލަމާ ކެމްޕޭންގެ ވާހަކަ އަޅުމެން ދައްކަން މިހާރު މި އުޅެނީ. އަތުކުރި އޮޅާލަމާ ކެމްޕޭންގެ މި ވާހަކަތައް ދައްކާލުމަށް އަޅުމެންނާއެކު މިވަގުތު ސްޓޫޑިއޯގަ ހަމަ އެބަ އިންނެވި. ކެމްޕޭންގެ ހަމަ އިސްކޮށް ހަރަކާތްތެރި ބޭފުޅާ ޝަހުޒާ މުހައްމަދު އެހެންތަ؟ ޝަހުޒާ، މި ލޭ ހަދިޔާ ކުރުމުގެ ވާހަކަ އެހެންނުތޯ؟ އެހެންމަ އޭގެ މާނަޔަކީ އަޅުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ލޭ ހަދިޔާ ކުރުމަކީ އެހެންނުތޯ؟ އަޅުމެން ކުރަން ޖެހޭ ވެސް ކަމެއް ލޭ ހަދިޔާ ކުރުމާ ކަންތައްތަކީ. މި އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އަޅުމެންނަށް އަބަދުވެސް އަޑު އިވޭތާ އެހެންނުތޯ؟ މި ޒައި ލޭ ނުލިބިގެން އެހެންނުތޯ ކަންކަން ކުރާ ވާހަކަ. މި އަބަދުވެސް ބަލިތައް ތަހައްމަލް ކުރާ ފަރާތްތަކުން ލޭ ހޯދުމަކީ ކުރާ ކަމެއް އެހެންނުތޯ؟ އާދެ. އަބަދުވެސް މި ވަރަށް ގިނަ ފޯން ކޯލްތައް އަޅުމެންނަށް އަންނާނެ އިނގޭތޯ؟ އަޅުމެން ތެރެ މި ވަރަށް ގިނަ މީހުންނަކީ އާއްމުކޮށް ގަވާއިދުން ލޭ ހަދިޔާ ކުރުމުގެ ޝައުގުވެރިކަން ހުންނަ ބައެއް އެހެންނުތޯ؟ އެހެން. ދެން މިއާއެކު ހަމަ ތި ފާހަގަކުރި ގޮތަށް ވަރަށް ގިނަ މި ސޯޝަލް މީޑިއާގަސް މިހާރު ހަމަ ވަރަށް ގިނަ ގްރޫޕްތަކެއް ވެސް ހަމަ މި ކަމަށް ހާއްސަ ގްރޫޕްތަކެއް އެބަ ހުރޭ. ހުރޭ، އެހެން. އާދެ، އާދެ. ދެން މި އާއްމުކޮށް މިސާލަކަށް ގަވާއިދުން ލޭ އަޅާ ކުދިންނަކީ ތެލެސީމިއާ އެހެންނުތޯ؟ އާދެ. ބަލި ތަހައްމަލް ކުރާ ކުދިން. އެހެން އެކުދިންނަށް ވެސް ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ އެ ގަވާއިދުން ލޭ ބޭނުންވޭ، ހަމަ ވަރަށް ގިނަ މީހުން ބޭނުންވޭ އެ ކަމުގަ އެހެންނުތޯ؟ ލޭ ހަދިޔާ ކުރާ މީހުން ގޮތުގަ ވާ. މި އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ވަރަށް މުހިއްމު ކަމެއް މި ކެމްޕޭންގެ މަޤްޞަދު ކޮބާތޯ؟ މި ކެމްޕޭންގެ މަޤްޞަދަކީ ހަމަ އަމިއްލައަށް އިސްނަގާގެން ލޭ ހަދިޔާ ކުރާ މީހުން އިތުރުވުން. މި ކޮންމެ ފަހަރަކުވެސް އަޅުމެންނަށް އަބަދުވެސް ދެންމެ ވެސް ތި ފާހަގަކޮށްލި އަބަދުވެސް އިވޭ ލޭ ހޯދަން ޖަހާފަ ހުންނަ ޕޯސްޓްތައް. ދެން ލޭ ބޭނުންވެގެން ގިނަ ފަހަރު ލޭ ހޯދަން މި ޖެހެނީ. ދެން އެކަމަކު އަމިއްލައަށް ލޭ ދޭން، ގަވާއިދުން ލޭ ދޭން ބޭނުންވާ މީހުން ރާއްޖޭގަ މިއުޅެނީ ލޭ ދޭ މީހުންގެ 5%، އެންމެ 5%. ދެން މި ވަރަށް ދަށް އަދަދެއް އަސްލުގަ. ދެން ރާއްޖޭގަ ހަމަ ތަފާތު އެކި އެކި ކަންތަކަށް ތެލެސީމިއާ ތި ފާހަގަކޮށްލިހެން ތެލެސީމިއާ ވެސް ހަމަ ވަރަށް ގިނައިން ލޭ ބޭނުންވޭ. އަދި އޭގެ އިތުރުން ހަމަ މި މާބަނޑު މީހުން ވިހުމުގެ ތެރޭގަ ލޭ އަޅަން ޖެހޭ މީހުން ވެސް އެހާ ގިނަ. ދެން ކުޑަކުދިންނަށް ވެސް ތަފާތު އިތުރު އޮޕަރޭޝަންތަކުގަ ވެސް ހަމަ ލޭ ބޭނުންވޭ. ދެން އަދި އޭގެ އިތުރުން ހަމަ ޑެންގޫ ކަހަލަ ބަލިތަކަށް ހާލު ދެރަވާ މީހުންނަށް ވެސް ލޭ ބޭނުންވޭ. ދެން މިފަދަ ތަފާތު އެކި ކަންކަމަށް ލޭ ބޭނުންވާ ފަރާތްތައް އެހާ ގިނަވެފަ، އަމިއްލައަށް އިސްނަގާގެން ލޭ ދޭ ފަރާތްތައް، ލޭ ހަދިޔާކުރާ ފަރާތްތައް މަދުވީމަ، އަޅުގަނޑުމެންގެ ކެމްޕޭންގެ މަގްސަދަކަށް ވީ އެފަދަ ފަރާތްތައް އިތުރުކުރުން. ދެން މި ލޭ މިގޮތަށް މި މަސައްކަތް ކުރުމަށް ދެން ވެސް ފާހަގަކޮށްލެވިހެން ވަރަށް ގިނަ ފަރާތްތަކުން މިހާރުވެސް މަސައްކަތް ކުރެވޭ. އޭގެ ތެރެއިން ވަރަށް ހާއްސަކޮށް ފާހަގަކޮށްލެވޭ އެއް ފަރާތެއް އެއީ ލޭ އެޕްއަކީ. ލޭ އެޕް ދެން މި އަނެއް ފޯނުން އަޅުމެންނަށް އެޕްލިކޭޝަނެއް މެދުވެރިކޮށް، އޭގަ ރަޖިސްޓްރީ ވެގެން ލޭ އަޅަން އެމީހަކަށް މި ފުރުސަތު އެބަ ލިބިގެންދޭ. ދެން އަދި ލޭ ހޯދާ މީހުންނަށް ވެސް އޭގެން ލޭ ހޯދުމަށް ވެސް ފުރުސަތު އެބަ ލިބިގެންދޭ. ދެން އަޅުމެންގެ އެއް މަގްސަދެއް މި ލޭ އެޕަށް ބައިވެރިވާ މީހުންގެ އަދަދު އިތުރު ކުރުމަކީ ވެސް ހަމަ މި ހޭލުންތެރި ކުރުމުގެ ކެމްޕޭންގެ ތެރެއިން. ދެން މި ހަރަކާތުގަ ބައިވެރިވަނީ ކޮން ފަރާތަކުން؟ މި ހަރަކާތަކީ މި ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލިހެން އެމްއެންޔޫގެ ދަރިވަރުން އިސްނަގައިގެން ކުރިއަށް ގެންދާ. ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ މި ކެމްޕޭނަކީ މި އަޅުމެންގެ މި މޮޑިއުލްތަކުގެ ހުރިހާ މޮޑިއުލެއް މި ސެމިސްޓަރ ކިޔަވާ މޮޑިއުލްތަކަށް އަންނަ ހުރިހާ އެސައިންމަންޓްތަކެއް އެކުލެވޭހެން އަޅުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ދެން އޭގެ ތެރޭގަ އެބަހުރި ވީޑިއޯ ތައްޔާރު ކުރުމާ، ދެން އަދި ހަމަ ގްރެފިކްސް ތައްޔާރު ކުރުމާ، ދެން އޭގެ އިތުރުން ވެސް ކެމްޕެއިން ޕިޗް، މި ހުރިހާ ކަމެއް ދަރިވަރުންނަށް ދަސްވެގެން ދާ ގޮތަށް ކުރިއަށް ގެންދާ މި ޕްރޮގްރާމެއް މި. ދެން މީގެ އަޅުމެން ހަމަ މިކަން މި ޗޫސް ކުރީ ގައުމީ ފެންވަރުގަ މިކަން ހިންގުމަށްޓަކާ. ދެން މީގެ ތެރޭގަ އަޅުމެންނަށް ހަމަ އެންމެ އެހީތެރިކަން ވެދެއްވާ ފަރާތްތަކެއް ވެސް އެބަ ތިއްބެވި. ހަމަ ބޮޑު ކެމްޕޭނެއް ގައުމީ ފެންވަރުގަ އަޅުމެން ދަރިވަރުންތަކެއް ކުރިއަށް ގެންދާ ކެމްޕޭނެއް ވީމަ، ދެން އެގޮތުން ހާއްސަކޮށް ހަމަ ރާއްޖޭގެ ގިނަ މި އިޖްތިމާޢީ ތަފާތު އެކި ކަންކަންކަމުގަ އުޅުއްވާ ހާއްސަ ޖަމިއްޔާއެއް އެހީ ޖަމިއްޔާއެކޭ. އެހީ ޖަމިއްޔާގެ އެހީތެރިކަން އަޅުމެން ހަމަ މިކަމުގަ ވަރަށް ބޮޑަށް ލިބިގެން އެބަދޭ. ދެން އެކަން ފާހަގަކޮށްލާނެ. ދެން އެހީ ޖަމިއްޔާގެ އިތުރުން ހަމަ މި ކުރިން ވެސް މި ވަނީ ލޭ އެޕާ އަޅުމެން ގުޅިގެން ކުރިއަށް މި ގެންދަނީ. ދެން އެމްއެންޔޫގެ މި ޔުނިވަރސިޓީގެ ދަރިވަރުން ހަމަ ހުރިހާ ދަރިވަރުން، ވަރަށް ގިނަ ދަރިވަރުން އެބަ ބައިވެރިވޭ މި ކަމުގަ. ދެން އަދި އޭގެ އިތުރުން ތެލެސީމިއާ ސޮސައިޓީ، ދެން މޯލްޑިވްސް މި ބްލަޑް ސަރވިސް، ދެން މޯލްޑިވިއަން ތެލެސީމިއާ ސޮސައިޓީ، ދެން ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި އެމްއެންޔޫގެ ސްޓޫޑެންޓް ޔޫނިއަން. ދެން މި ހުރިހާ ފަރާތްތަކެއް އެއްވެގެން ބާއްވާ ބޮޑު ކެމްޕޭނެއް. ދެން އަދި މީގެ އިތުރުން ވެސް ހަމަ އާއްމު ފަރާތްތަކުން ވެސް އަޅުމެންނާ އެބަ ބައިވެރިވޭ އިނގޭތޯ. ދެން އަޅުމެންގެ ހަމަ ކެމްޕޭންގެ ޓީޒާގެ ތެރެއިން ވެސް ފެނިގެން ދާނެ ތަފާތު އެކި އެކި ދާއިރާތަކުގެ އެކި ޕްރޮފެޝަންތަކުގެ އަދި ހަމަ ސިޔާސީ ބޭފުޅުންނާ އެކި ޕްރޮފެޝަންތަކުގެ ބޭފުޅުން އެކި ދެން ވަކި މި ސިޔާސީ ފިކުރަކަށް ނިސްބަތް ނުވާ ހަމަ އެންމެން ބައިވެރިގެން ގައުމީ ކަމެއް ގޮތުގަ މަގުމަތީގަ މިކަން ކުރަމުން ދާތަން މި ފެންނަނީ. ދެން ކޮން ތަނަކުތޯ މިކަން އޮންނަނީ؟ އަދި މި ވަކި ހާއްސަ ތަނެއްގައެއް ނޫން. މި ގައުމީ ކެމްޕޭނެއް ވީމަ ހަމަ މުޅި ރާއްޖެއަށް އެއްކޮށް ހުޅުވާލައިފަ މިއޮތީ. ދެން ހަމަ ކޮންމެ ރަށަކުން ވެސް ލޭ އެޕް މެދުވެރިކޮށް ކޮންމެ ރަށެއްގަ ހުންނަ ބޭފުޅަކަށް ވެސް ރަޖިސްޓްރީ ކުރެވިދާނެ ލޭ އެޕަށް. ދެން އެހެންވީމަ ހަމަ އަޅުން ކުރިން ވެސް މި ދެންނެވިހެން މަގްސަދަކީ ލޭ އެޕަށް މީހުން އިތުރުކުރުން، ލޭ ދޭން ބޭނުންވާ މީހުން އިތުރުކުރުން، އެކަމަށް ހޭލުންތެރިކުރުން. ދެން ސޯޝަލް މީޑިއާއަކީ މިހާރު އެންމެން ވެސް ބޭނުން ކުރާ ވަސީލަތަކަށް ވާތީވެ ސޯޝަލް މީޑިއާގަ ބޮޑަށް މި ކެމްޕޭން ކުރިއަށް ދަނީ. ދެން އޭގެ އިތުރުން އަޅުމެން ހަމަ ފިޒިކަލް އިވެންޓްތަކެއް ވެސް އެމްއެންޔޫގަ ވެސް އެބަ ބާއްވަން. ދެން އަދި ކުރިއަށް ދާވަރަކަށް ހަމަ އިތުރު ކެމްޕޭންތައް، އިތުރު އިވެންޓްތައް ވެސް ބާއްވަމުން ދާނެ. ޝަހުޒާ، މީ ވަރަށް ފުރިހަމަ އެހެންތޯ މަޤްޞަދެއްގަ، ވަރަށް ރަނގަޅު މަޤްޞަދެއް ކުރާ ކަމަށް ހަމަ އެދެނީ ހަމަ ތިބޭފުޅުންނަށް ތި ކަމުގަ ހަމަ ކާމިޔާބު ލިބިގެން ދިޔުން. ވީހާވެސް ގިނަ މީހުން އެހެންތޯ ހަމަ އެޕުގަ ބައިވެރިވެ އަދި ލޭ ދޭން ޝައުގުވެރިކަން ފާޅުކުރަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވީތީ.